집에서 스타일링 자주 하시다 보면 말리는 시간 줄이면서도 모발 손상은 최소로 하고 싶다는 생각 한 번쯤 해보셨죠? 오늘 소개드릴 제품은 다이슨 뉴 에어랩 스타일러 드라이기입니다. 기존 에어랩을 써보셨던 분들이라면 바로 체감하실 만큼 바람 출력이 이전보다 2배 강해져서 드라이 시간부터 확실히 줄어든 모델입니다. 실제로 사용해보시면 열감은 부담스럽지 않은데도 머리가 훨씬 빨리 마르고 컬도 짧은 시간 안에 또렷하게 잡혀서 스타일링 효율이 눈에 띄게 좋아집니다. 기존 모델에서 번거로웠던 배럴 교체 없이 버튼으로 컬 방향을 조절할 수 있어서 사용 흐름도 훨씬 부드럽고 에어랩 특유의 모발 손상 적은 드라이 감각인 그대로 유지됩니다. 지금 바로 확인해보시고 영상 아래 링크도 꼭 클릭해보세요. 로켓 배송으로 빠르게 받아보실 수 있고 무료 반품도 가능하니 안심하세요.